이재훈 씨가 심하게 코를 고는 원인은 무엇일까? 먼저 코와 목에 문제가 있는지 엑스레이 검사를 통해 알아보기로 했다. 지금 여기 보면 목젖이 여기서 여기까지 이렇게 있고 기도가 여기 이 정도 1cm 정도 10mm 정도의 넓이가 돼야지 정상인데 여기서부터 좁아지기 시작하잖아요 지금. 여기는 거의 막혔어요 지금. 이게 심하게 좁아진 기도. 이로 인해 코골이 증상이 나타난 것이다. 기도가 좁아지면은 그 공기들이 서로 들어가기 위해서 목젖과 그 기도 사이에서 떨려서 나는 소리가 코골이입니다. 수면 중에 나타나는 코골이 증상이 위험한 이유는 무엇일까? 정상적인 호흡의 경우 코로 들어간 공기는 기도를 통해 폐로 들어가는데 코부터 후두 부분까지 상기도가 좁아져서 발생하는 것이 바로 코골이다. 만약 좁아진 상기도가 완전히 막히게 되면 숨을 쉴 수 없는 상태가 되는데 이를 폐쇄성 수면 무호흡증이라고 한다. 코골이가 문제가 되는 거는 이제 두 가지의 경우입니다. 코골이 자체만으로도 잠을 방해할 수 있어요. 두 번째는 코골이는 수면 무호흡증의 위험 인자 중에 제일 첫 번째야. 이 사람이 코를 심하게 고는구나. 무호흡증이 있는 제일 첫 번째 사인이고. KBS